আমার সমাজর মধ্যে বিভিন্ন পার্টির মানু আছি। হুদ্দা কংগ্রেস নাগই, আরতাও বিভিন্ন ধরনর পার্টি আছে। ঔ পার্টিরে সাপোর্ট করানির গিরিগিথানি থাইতে পারে। হান্তে তানুরে আমার সমাজ এহানাত ঐক্যবদ্ধভাবে কাম করানির কা গিথানকে সেন্টেন্সহান আখ্যানো তানুরে কিসাদে ইমপ্রেস করে পারতাঙাই? এবাকা মালক আগর যদি পাঁচগো জিপুত থার, পাঁচগি সমান না অর। এহানতে আমি রাগ করিয়া নাই না। জাতীয় সংগঠনে আজি মি বিজেপি করুরি, কুঙ্গই কংগ্রেস করতারা, কুঙ্গই অন্য এজিপিও করতারা, কুনোগই এআইইউডিএফও করতারা, কুনোগই এহানতে গরে গরে হয়তো তানুর ব্যক্তিগত, এহান গণতান্ত্রিক দেশ আহান, নিজর ব্যক্তিগতহান আমি নিজে ডিসাইড করিয়ার। মি সমাজর সংগঠন ঔহান মাতুরিতা। আজি সিওবিসিলো বহুত ডাঙর ইস্যু আহান আছে। সিওবিসিতে অইলে আমার নুয়া প্রজন্মর শৌর কা বুলিয়া লাগেরতা নাই। উপেতে কোনো কংগ্রেস নেই।